এগু অইয়া খাড়ায় ট্রাফিক আর তিনগুরে ফাঁসতে। তা আমরা রুজি করি, তা দিয়া আমরা সংসার করছে না। মালের দর বাড়তি আর কামের দর কম। যদি লাইনো হারাইয়া ভারতরে যদি ছয়জন আনি আমার আগে দিয়া হারাই দিত, তো আমি পিছে থাকলাম। আর পুরুষরা আপনারা বেশি দেন, আপনারা পুরুষরা আগে তো পাঠাই দেন, আর মহিলারা রাখা দেন লাইনো। না, এখন সুন্দর করি দিলে আমরারও সুন্দর। বাচ্চাইন ইস্কুলো থুইয়া আমরা ইয়া নেওয়া লাগে। ভালাও লাগের রে বাবা, অখন ভালা লাগলে কিতা কইবা, দেখরায় না নি? তান তানর বাড়ি কান্দাত কানাইঘাট করি, এগু অইয়া খাড়ায় ট্রাফিক আর তিনগুরে ফাঁসতে। আর সকাল 9টা থাকি আইয়া আমরা খাড়া। পারলাম না আমরা লইতাম। তো ইখান সুবিধা দেখিয়া লাগি তো আইয়া খাড়াইছি, আর নওলা কেউ আদা করের নি? বুড়া মানুষ আইয়া ওলা মানষর ঠেলা খাইতাম আর লইতাম। যেলা পায়, আমিও পাই, অন্য যেলা পায়, ওলা মিলে মিশে দেও, মিলে মিশে নিই। এখন আমি লাইনো হারাই, যদি লাইনো হারাইয়া ভারতরে যদি ছয়জন আনি আমার আগে দিয়া হারাই দিত, তো আমি পিছে থাকলাম। আমি তো আর পাইলাম না। আমার আরো কষ্ট অইবো বইতে বইতে। ওই তো এখন আপনার আগেদি মানুষ যেরা হামাইছে, এরা কতজন হারাইরা, আর আমরা 9টা থাকি অনো খাড়া। না, এখন সুন্দর করি দিলে আমরারও সুন্দর। বাচ্চাইন ইস্কুলো থুইয়া আমরা ইয়া নেওয়া লাগে। অখন দুই তিনজনে ফটোটা দিলে ইলা শেষ অই যায়। জি, কার্ড আছে। ভোগান্তি কম, বালা, সরকারে আমরারে বালা উদ্যোগ নিছে, আমরা গরিব, আমরারে বালা একটা উপকার অর। আমরা তো সামনে রোজা মাস আছে, আমরারে তো চান্না দিলে, চান্না যদি দিত, ডাইল দিত বালা, ডাইল তো দের, পাইরাম। না কইরাম, লাইনো খালি আগে তো মানুষ সকাল 7টার থাকি বুয়া, এবো পর্যন্ত লাইনর আমি ফাঁসে দেও। এবো পর্যন্ত নিতা পারলাম না। আর পুরুষরা আপনারা বেশি দেন, আপনারা পুরুষরা আগে তো পাঠাই দেন, আর মহিলারা রাখা দেন লাইনো। ইটা একটা কত অইলো? মহিলার করতো ঘরর কাজ, মহিলারা সকাল দিতে। আমরা তো মনো করো সংসারো যা লাগে যাবতীয় আমরা চাইলে তো পাইলে তো বালা। চাউল উল দিলে আমরা খুশি অইলাম অনে আর একটু। চাউল উল তো দিরা না, আমরা গরিব মানুষ কিনিয়া খাই না। মাসো একদিন দিলে আর রোজা মাসো দিতা না, আইজ দিলাইরা। অখন চাউল, চানা টানা ওতা দিলে আমরা কে সাহায্য অইলাম। তা আমরা রুজি করি, তা দিয়া আমরা সংসার করছে না। মালের দর বাড়তি আর কামের দর কম, বেতন বাড়ে না। আমরা বালা। হ্যাঁ। এতে ডাইল, তেল, চিনি, এই যে চানা, ডাইল, পিয়াজ, রসুন, মশলা, চাউল, আমরা সব কিছু রাখবো। ব্যাপার অইলো গি, বাজারর যেটা, বাজার অইলো মানে আগুনের মতো দাম। আর টিসিবিটা পাইলে বা এটা পাইলে কিছুটা আমরা অইলো আমরা একটু শান্তি পাইমু আর কি। খুবই একটা আনন্দের বিষয়, ভালা লাগে। বাংলাদেশ প্রধানমন্ত্রী শেখ হাসিনার ধন্যবাদ দেওয়া যায় যে আমরা গরিবর লাগি সবচেয়ে ভালা রেটর একটা কিতা করা অইছে। সামনে রমজান উপলক্ষে যদি মনে করেন চানা, চাউল এবং ইফতারির আয়োজন নেওয়া যায়, আমরা গরিবর লাগি সবচেয়ে ভালো হয় আর কি। না, এটা টিসিবির ফান্ড যেভাবে দের, সিস্টেমটা ভালো করছে। ও 1 কোটি জনগণরে দিব, গরিব 1 কোটি মানুষ পাইব এটা। তারা বাইরের থাকি তো বেশি দামে কিনতে পারেন না, এর জন্যই এটা সরকারে উদ্যোগ নিছে, ভালোই হয়েছে এটা। রমজান মাসো তো বিশেষ করি চানা, ডাইল, চিনি, তেল, সাথে পিঁয়াজও অইলে ভালো হয় আর কি, খেজুর।